韓國男星 Ring 出席慈善晚宴，上台獻唱令全場嗨爆。Ring 更透露工作大計將接拍電視劇。呢晚最令人期待嘅，莫過於韓國男星 Ring 遠道而嚟，為晚宴擔任表演嘉賓啦。 막이 흐르면서 날도 눈을 감으면 내게 Rain, go rain, it's raining, it's raining. 터질 것 같은 스피커 소리가 내게 오면 내게 단 Rain, Yo! go rain, Come on! it's raining, it's raining. Now, oh, let the music control my body 나의 팔과 다리 내 몸이 움직이는 대로 oh, yeah. My body talk, the body talk. Oh, oh. Ring 透露相隔多年再推出新戲，佢都話有好多嘢唔習慣啊。 영화가 이를테면 굉장히 더운 날에 뭐 이렇게 자전거를 타는 내용이어서 좀 더운 것 때문에 고생을 많이 하긴 했지만 네, 그래도 잘 열심히 최선을 다했습니다. 영화 때문에 살 빠진 건 아니고요. 평소에 좀 꾸준한 운동을 하면서 네, 좀 체중 관리를 하는 편입니다. 雖然 Ring 不時出席各類型活動同粉絲見面，但佢哋最想聽到嘅都係惡巴唱歌啊嘛。久未有出唱片嘅 Ring，唔知又會唔會考慮下粉絲嘅意見呢？ 이제 다음 달에 영화가 개봉하고요. 그 뒤에 이제 드라마, TV 시리즈 드라마를 할 거예요. 그래서 TV 시리즈 드라마를 하고 이제 연말에 아마 앨범을 할 생각입니다. 네, 그 빠른 시일 내에 홍콩에서 팬 여러분들과 만날 수 있는 팬 미팅이나 콘서트를 만들어 보겠습니다. 저도 너무 보고 싶고 그리고 제가 늘 사실 너무 사랑하는 음식들이 홍콩에 많기 때문에 자주 오도록 하겠습니다.